뼈에서 뜯어야 제맛이죠. 오동통한 닭다리살은 씹고 뜯고 맛보고 즐기고 입이 행복을 부드러운 날개살은 트위스트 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 춤을 추면서 손이 행복을 이렇게 입과 손이 함께 즐길 수 있는 행복을 왜 순살로 포기를 하죠? 치킨은 역시 뼈 있는 치킨이 진리라고요. 야 이제 예전처럼 내 말 듣지도 않고 먹네. 식자님 약발 그새 다 떨어진 거예요? 참 에이 음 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 아, 맛있다. 아, 맛있다. 아, 맛있다. 아, 누나, 맥주 없어요? 네? 잘 먹을게요. 아, 역시 치킨은 맥주야. 아, 아... 감사합니다.